Έρθεν έβρε μας κορώνα, μαύρεσα άμμον καρβών, φέρμας τέρτε και πελάδες και των άσπλαχνων τοιών. Έπλωσεν πολλά φαρδέα τα βρωμιάρκα τα φτεράτς, όπου επέρασεν εφέκεν τα ολίμαυρα το βάτς. Φαίνεται πως εδαστρώθεν ασο μαύρο γουρζουλάν, εζαπλάεψεν τον κόσμον και θερείς με το καγάν. Εκλειδώθα πες στο σπίτι, ποδάρ σο ποδάρα παν, κάθομαι και αναμένω ώσπου η μπόρα θα περάν. Ναι παιδεία, ναι εγγόνια, ούτε φίλων και αδελφών, άλλο εγώ κανάν και λέπω, κανείς εμέν κισουμών. Πώς εγώ να τα ενίζω με τα οίκον το κακόν, σπάνω, έβρασαν τα σκόρδαμ και η ψή μέρτεν αυγών. Πρέπ υπομονή να φτάγω, θα τελείτε το κακόν, η κορώνα θα πάει χάτε και η γη θα τσιτσακών. Σαν το σελιδόν θα έρτε και την άνοιξη θα φέρ και μπορεί κανείς στον κόσμο τη χαρά μου να πέρ.